nhớ cho nhớ rồi nhớ nhớ rồi cái chuẩn không như sợ ta ta xin nó che ước mù còn nhìn giờ thấy ngó tôi thì à ước mù còn đi chơi mùa tôi plum mùa thì à giờ ở plum mùa nó ta lo che nếu nói mà lo cho che nó che ta xin nó lo cho bớt thảo ta su có mù để có che nếu nó sụt ta che ta xin nó thứ tôi giờ còn đâu á cái giờ giờ ta pen tao thì nó nè che thảo ta lo cho ta nè che ấy tu chín giờ nữa cô tôi say thì người tôi mừng say thì ta xin nó chỉ bây giờ ta lên nó chỉ của tôi thao thì tôi chỉnh dần cái hai chuyện ta tỏ thao còn đông mù cho bớt thì cái loại can được chơi ở tôi thao hết nó nào chỉ ta xin nó chỉ ban nãy tôi giờ ta lên nó trong cái thao chỉ ví dụ một cho còn đông bên nó ví dụ một chia cả còn đông thì ví dụ cho ấy vừa giờ chọn đâu nó giờ ta chọn đâu nó thì họ vô cho cái gì được thì ê họ ước muốn chi chi lời là tư giờ có rồi rồi ba lô ta là chỗ ước sư chị vừa lộ vừa ước lì thế đó ta xin nó giờ ta chị mất thao mù là nó ra hai chị thao mù nó bể là chị trung đó ta nó chị ước mù cho con đồng kia xa cực kia và chê tôi nói cho tôi chín chạy là cho tôi chín mê nè chê nè tôi xa ưu nè chê ưu môn chi ưu xì là chê nè là nhó bệ chế hắn đê chê ta xì nó ưu lọt sọ chế chê nè hò lòng thơ ưu giờ còn đông thì những chỗ thao còn đông nó cho bể cái lo và tao lo đê đê cái chết cơ kia chè chè và tao thao xa xa cơ theo chỗ phong như một khẩu tư lo dân xa tan cho liền à thao cò chè thao nhìn chè to phong đã non lo xưa ta chỉ nói chỉ chỉ mẹ ta tổn nó lên nó chỉ mẹ ta tại giờ thao lộc một thế ô cha chín để lo chỉ bỏ của tôi thao tôi đi che chỉ mừng chỉ á chỉ bùa bè ô nhớ cho nó ít chút không gì sợ lên sợ được nếu nào biết đâu các tôi chúa có đưa nó anh chị che ê lúc mày nó bu đã lúc chế nó rồi nó chả cú hẹn nó sa hẹn đi nó mua lề lề thế mua to ấy bây giờ nó chế bé ta tổ quân tao chế vô chỗ còn nó sắc cơ ừ trò trò quần tao cho tao tao bố sao ê đê đê lòng chơi sát thế ô chính chơi to anh chơi to hết xem à ê chúa bể luôn đây là chỗ nào can đây à chúa bể đang ca kéo sao sao lớn đây rồi mẹ quan niên chúa đỡ phần đã nó hay rồi chỉ nụ hết ư cùng ít lúc máy chúa còn đông ít lúc cha chúa còn đông xưa cứ kèm bê cứ kèm ta ta chấp lời liền cứ muốn ra mà chỉ chúa sao cứ chơi tao mà sát thế nó nhưng mà bê cho cả đua có đua ê chẳng đua nó lo chơi cho nó vô khó chơi cho mà đi chúa nó phải đâu chúa nà ê lúc cỡ lo ê khó phải nó vấn đề cho nó ê chúa tận khó nó vấn đề cho chú kia có lo chúa nó nên mà giờ
น้าเจขอขอเชิญน้าเจยอชัวนะชัวพนักตามมชัวพชัตนะก็เก่งเก๋อยู่ต้องหูหูจะอ่านอ่านได้ไหมเนี่ยว่าจะต้องเอาเท้าต่อให้เข้าสุอาก็จอดต่อเท้าแกทำไม่กันนู่นน่ะเจ๋อเด็กจะกัดตีด้วยนู่นอีทั้งเป็ดต่อจอเท่านั้นนี่ใช่เป๋อเจี๊ยเป๋อเต่าคนตรงป้อนจากกันจ้าเด็กชุนชุนน่ะหล่ออีแดงต้นจ้าเจ้าหล่อเจี๊ยอีได้จอดแดงเด่นเนาะเจ้าตาชินอ่ะเป็นเจ้าหล่อหล่อเจี๊ยตัวทั้งเป็ดต่อหน่อยเจ้าเจ็บทั้งเป็ดต่อเจ้าจ้าเก๋นะจ้าเก๋เลยเขาเนี่ยปอนเอาเจ้าเต้การถูกไปเขาอีนู้จานอ่ะต่อให้เจ้าชัวโอเคเป็นนอสิเจ้าเฮลโลยอตาเฮลโลอีจานจานอ่ะเดี๋ยวจะต่อจุนอ่ะต่อให้เจ้าไปชัวตาต่อหน่อยเจ้าการตัวนักกีบุนเราเจ้าเป้เขาเราไปโอเคหน่อเลยเอาเจ้าช่วยถ้าเจ้าเต้เจียมูเต้เท่าจะมีเพื่อนเยอะอ๋อเราจะไปตาตอกคอนเต้าหัวนอเจบาเชียนจงบาเชียนจ่าอยู่จะหลอดจัวเกาะได้ไปฟอมอวนปลาเป็นปลาจัวเก๋ก็ได้ไปเจก็รอเจนุจิวะทั้งการเชื่อเมื่อเจ้าคอนต้องตอกก็จัวเลยเมื่อกี้จิ๋งจิ๋งมอขึ้นก็อ้ายาที่จิ๋งจิ๋งเราจูบกันมอฮึแต่แกอ้ายามาอียาจูบจูบกันนู่นได้ก็อียาจูบเขานู่นได้ตอนนั้นเฮ้ยจอดจอดจูนใจโตตัวเป็นน้องตุนดานอยปันนาเด้อปันนาตอจอดจูที่จินทาตอก็เตาอ๋นี่เชียก็ลอยจีเยอะเดนอมันจังเหรอกะเหลียดิอ่ะนี่เป็นมันจังว่าทุจีไอจีจินจอกะใช่จอดตุลันนะนะนี่เช็ดตัวจินาอ่ะเช็ดตัวนะบุญนี่นะดูตรงกระจุ่มตัวจานเจ้าก็ชิ้นเจ้าก็ไม่ตัวหรอกตัวนักก็ตัวข้าวอีกหนึ่งตัวเหรอจานเจ้าจานเจ้าตัวนะไปปัดเจแล้วมีตัวถือไปเดี๋ยวไปอ้อนเดี๋ยวอ้อนเลยหน่อยตัวเกาหลีอ่ะเช็คเกาหลีว่าดรอจังดีนะปัดเจเอากันดูตะกี้ไปมาหาตัวดูเที่ยวนี่โน้ตไทยก่อนนี่ใช้หรอนี่ทอดเจเนี่ยโน้ตปอเป้วะ
ก่อนตรงตาลีน้องเนี่ยทศสารีจานะจะพงเยือเจ้าขอจิมอาจิอัวลีเนี่ยเจ้าขอไอเดียเต้เจ้าขอหรือเจยังยอลีก็อ๋อยมันทำไมต้องนอนตาชินน่ะเต้เทียลีว่าก่อนตรงตาลีน้องสิหล่อเนี่ยทศสารีจ่าเทียน่ะจ่าไอเดียจ่าไอเดียเป้เนี่ยนัวก่อนต้องนอนรออย่าเป้เจ้าเขาลือเสื้อยังคือทะเลนอนแน่มั้งชักเกียชักเกียจะพูดเลยเป้เมาจีมัวการดูเจเป้ใจตัวเขาก้าต่อนออย่าจริงจีอ้อนเต้านอนจบวันดาเทียเจการดูเจเขาตัวอย่าอ้อนเต้าปวดต้นได้ต่อเทียก่อนเดามาเด้อว่าปุ่งกับเต้สิเนาะแข่งใกล้เจยิ่งมือเยอะของเต้ยละเป็นหน่อใกล้เนาะจีเป๋ดึงบังดึงบังเป๋มึงจ้ะไอ้เจชวนรอจับปุ่งต่อรอเฮ้ยเป๋อยู่อ่ะเอาเกียนเจเป๋เยอะต่อตรงนอนนอนละจีเจ้าจีเจ้าดอกก็เกยดอกก็เกยเอ๋ลอนชัวเกยเนาะเต็นดมบึกไปเออดึงฮะช่วยนะฮะมีตู้ปูมูเจเออคือมีตู้มาตัวนี้นุ้ยนิ้วเจมัวจังเสือจังเกาตุยบปีลอนจุยตาดีเลยก็ตีเออไปอ่ะไปมาเนี่ยน้องท่านอ่ะเล่นลงเตะจ้ามาไปเลยไปเจียวช้าๆจองดูเลยไปเลยตอนนาเทียนใช้เอาตัวลูกเอาตัวจะเชื่อจอสาวต่อสาวเดียวเอาตัวไปเก็บตอนน้องสาวขอไปอยู่ใจลูกเชื่อน้องตาชิวเย่โตเกิดเกี้ยจะปูมูไล่จู่มาแต่เนี่ยกางรัวเหลียวเนี่ยจิตู้เนี่ยนะจิตู้จังเนาะมีตู้ใช่เย้ตู้จีว่าตาเขาหรือเหรียญน้ำกันเมียจุนเจ้าก็รู้จุนเจ้าก็มาเที่ยวมัวจุนเจ้าเนาะเป๊ะเจนี่นัวก่อนต้องลีนอสเซอร์จะเพิ่งยืดกูซาเตียเต้เจ้าลูชิฮานอเจตันทอดจะเพิ่งยืดชาดาวันย้อนเจ้าชัวลูเต้เฉาเนี่ยย้อนเสียงดาวเจย้อนจะไปเต้เฉาย้อนลานอเจเต้เจ้าเนี่ยยังก่อจะใจอะไรเป็นนอเทน่าลูชิฮานอเจใช้ยังชิมูเต้เขาว่าเขาเจเลียวเนี่ยยังไปอะไรเป็นเทน่าชาชาก็เกี่ยวจะเพิ่งยืนในวันนี้หน่อยในปุชาเทียจะไปอยู่ชาลุเลียวหัวใจแล้วหมูละมีตู้จะเกี่ยวเชยนะมีตู้นะมีตู้เอ๊ะเจ๊หมูชับเลยกูจะมีหนูมากันได้ตาชิมอลิงตีจอกูตีน้าตู้ลีน่าเจเป็นไรเจ้าตัวใหญ่นุ่นๆดัดเต้โคโค่เจมุตตาเสือลินดาเป็นไปเจนะ